มาได้ มาได้ มาเด้อ มาเด้อ มื้อนี้นำเสนอเมนูผัดบักบวบเหลี่ยมใส่หมูกับใส่ไข่จ้า ข้าวเหนียวฮ้อนๆ มาเด้อจ้าพี่น้อง ลมหนาวพัดมาเย็นจ้อยๆ เสียงกะเปลี่ยนค่ะ เป็นหวัดค่ะพี่น้องค่ะ อากาศเปลี่ยนแปลง อากาศกำลังดี กำลังเย็น อากาศเย็นส่ำนี้กะทำท่าเป็นหวัด อุ้ย ถ้าอยู่บ้านเฮาต่างจังหวัด ลมแฮงเย็นกว่านี้ พอแฮงแล้วสิเป็นสาราหวัดว่าซั่น มาเด้อพี่น้อง เมนูง่ายๆ สบายๆ แบบว่าจั่งใดอะ เฮาบ่ได้เฮ็ดน่ะนะ ผัดบักบวบเหลี่ยม บักบวบเหลี่ยมก็คือหมากน้อยนั่นล่ะจ้า มาเด้อ มาได้ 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 กินกับข้าวสวยฮ้อนๆ จ้าพี่น้อง เบิ่งหุงข้าวบักหลายหนึ่ง มาเด้อจ้า กินข้าวนำกันจ้า หุงยามมื้อเช้าแล้วยามมื้อแลงเด้อจ้า หุงอันนี้ กินได้สามเทื่อพุ้นเด้อจ้า เพราะว่ามันสิได้บ่เปลืองไฟค่ะพี่น้องค่ะ อยากกินยามมื้อแลงกะกินได้คือเก่าค่ะ เพราะว่ามันบ่เสียค่ะ อากาศช่วงนี้อากาศพอดี อากาศบ่ฮ้อนจ้า สิมีดักแด้ขั่วนำเนาะจ้า ดักแด้นี่ขาดบ่ได้ มักแฮงมักหลายค่ะพี่น้อง อันนี้คือหวานก้อยของเฮานะ ที่เฮ็ดไว้ยังกินบ่หมดเด้อค่ะ ใส่ตู้เย็นไว้กินหลายมื้อค่ะพี่น้อง ก่อนสิกินกะเวฟ